హలో అండి. నమస్తే అందరికీ. వెల్కమ్ టు మై ఛానల్. ఈరోజు రెసిపీ వచ్చేసి 100% న్యాచురల్ కాఫ్ డ్రాప్స్ అయినటువంటి జింజర్ క్యాండీస్. ఇయర్ బేబీ నుండి ముసలి వాళ్ళ వరకు అందరూ ఎంతో హ్యాపీగా హెల్తీగా తినేయొచ్చండి వీటిని. కరోనా తర్వాత సీజన్తో పని లేకుండా కోల్డ్ కాఫ్ వచ్చేస్తుంది. అందుకే ఇంట్లోనే న్యాచురల్గా ప్రిపేర్ చేసుకుందాం. రండి ప్రాసెస్లోకి వెళ్ళిపోదాం. దీనికోసం ముందుగా అల్లాన్ని తీసుకొని శుభ్రంగా కడిగి తొక్క తీసి పెట్టుకోవాలి. నేను ఇక్కడ 50 గ్రాముల వరకు ఇలా పొట్టు తీసిన అల్లాన్ని తీసుకున్నాను. అల్లానికి 4 రెట్లు బెల్లం తీసుకోవాలండి. 50 గ్రాముల అల్లానికి 200 గ్రాముల వరకు బెల్లం తీసుకుంటున్నాను. ఒకవేళ మీరు 100 గ్రాముల అల్లం తీసుకున్నట్లయితే 400 గ్రాముల వరకు బెల్లం తీసుకోవాలి. అలా మెజర్మెంట్స్ తీసుకోండి. ఇప్పుడు ఈ అల్లాన్ని నచ్చినట్టుగా కట్ చేసుకోండి. మనం ఎలాగో మిక్సీ వేస్తాం కాబట్టి ఎలాగైనా కట్ చేసుకోవచ్చు. ఇప్పుడు ఈ అల్లాన్ని మిక్సీ జార్లో వేసి మెత్తగా మిక్సీ పట్టుకోవాలి. మనం వాటర్ యాడ్ చేసుకోకపోతే మెత్తని పేస్ట్ అవ్వదు కాబట్టి కొంచెం వాటర్ యాడ్ చేసుకొని ఇలా మెత్తగా పేస్ట్ లాగా తయారు చేసుకోండి. ఇప్పుడు అడుగు బాగా మందంగా ఉండేటువంటి ఒక ప్యాన్ తీసుకోవాలి. ఇక్కడ నేను ఇనుప కళాయిని తీసుకుంటున్నానండి. ఎందుకంటే మనం చేసే రెసిపీ అడుగంటకుండా ఉండటం కోసం. ముందుగానే వెయిట్ చేసి పెట్టుకున్నటువంటి 200 గ్రాముల బెల్లాన్ని ఇందులో వేసుకొని ఒక 2 టేబుల్ స్పూన్ల వరకు వాటర్ పోసుకోవాలి. ఇప్పుడు దీనిని మీడియం ఫ్లేమ్లో కరిగించుకోవాలి. మీరు తీసుకున్నటువంటి బెల్లంలో రాళ్ళు కానీ నలకలు కానీ ఉన్నట్లయితే బెల్లం పూర్తిగా కరిగిన తర్వాత దానిని వడపోసుకోండి. నేను బెల్లాన్ని ముందే చెక్ చేసుకొని తీసుకున్నానండి, నలకలు రాళ్ళు లేకుండా. అందుకే అలాగే వాడుకుంటున్నాను వడపోయకుండా. ఇప్పుడు బెల్లం పూర్తిగా కరిగి ఇదిగో ఇలా బబుల్స్ పైకి వస్తున్నప్పుడు మనం దీనిలో అల్లం పేస్ట్ను వేసుకోవాలి. బెల్లం పాకం రావడం కన్నా ముందుగానే మనం అల్లం పేస్ట్ని ఇందులో వేసుకోవాలి. ఇలా వేసుకోవడం వల్ల అల్లం పేస్ట్ మొత్తం కూడా ఆ బెల్లంలో బాగా కలిసిపోతుంది. ఇప్పుడు ఇదంతా బాగా కలిసేలాగా కలుపుకున్న తర్వాత దీనిలో ఒక చిటికెడు నల్ల ఉప్పు వేసుకుంటున్నానండి. మీ దగ్గర లేనట్లయితే మీరు నార్మల్ సాల్టే వేసుకోవచ్చు. అలాగే ఒక 1/2 టీ స్పూన్ వరకు కూడా పసుపును వేసి దీన్నంతటిని బాగా కలిసే వరకు కలుపుకోవాలి. ఇప్పుడు ఈ క్యాండీస్ని పెద్దవాళ్ళు తినడానికి కనుక ప్రిపేర్ చేసుకుంటున్నట్లయితే 2 చిటికెళ్ళ వరకు పెప్పర్ పౌడర్ కూడా యాడ్ చేసుకోండి. అదే చిన్నపిల్లల కోసం అయితే యాడ్ చేయకండి. కొంచెం ఘాటుగా అనిపిస్తే వాళ్ళు తినడానికి ఇష్టపడరు కాబట్టి అవాయిడ్ చేయండి. ఇప్పుడు 1 టీ స్పూన్ వరకు నెయ్యిని యాడ్ చేసుకోండి. ఇలా నెయ్యిని యాడ్ చేసుకోవటం వల్ల మనం చేస్తున్న మిశ్రమం ప్యాన్కి అతుక్కోకుండా ఉంటుంది. ఇప్పుడు ఇది ఫైనల్గా ఇదిగో ఇలా ఉండాలండి. ముదురుపాకం అంటారు కదా, అలాగా ఇలా వస్తే మనం స్టవ్ ఆఫ్ చేసుకోవచ్చు. స్టవ్ మీద నుంచి దించిన తర్వాత చూడ్డానికి ఇలా ఉంటుందండి. ఇప్పుడు దీన్ని మనం బటర్ పేపర్లో కానీ లేదా ఇలా నెయ్యి రాసిన ప్లేట్లలోకి కానీ తీసుకోవాలి. ఇప్పుడు మనకు నచ్చిన షేపుల్లో క్యాండీస్ ఇలా పెట్టుకోవచ్చండి. లేదంటే మన చెయ్యి వేడిని పట్టుకోగలిగినంత వరకు ఆరిన తర్వాత ఇలా కొద్ది కొద్దిగా తీసుకొని మనకు నచ్చిన షేప్స్లో తయారు చేసుకోవచ్చు. ఈ విధంగా మనం ఏ షేప్లో కావాలంటే ఆ షేప్లో చేసుకోవచ్చు. రౌండ్గా పొడవుగా మనకు నచ్చినట్లుగా. ఇలా చేయలేము అనుకున్న వాళ్ళు స్టవ్ మీద నుంచి దించిన వెంటనే ఇలా ఒక నెయ్యి రాసిన ప్లేట్లో పోసుకొని ఇక్కడ చూపిస్తున్న విధంగా స్ప్రెడ్ చేసుకొని కొంచెం ఆరిన తర్వాత చాక్తో ఇలా పీసెస్ లాగా కట్ చేసుకోవాలి. ఇదొక అరగంటలో పూర్తిగా ఆరిపోతుందండి. ఇలా ఆరిపోయిన దాన్ని మనం ఇక్కడ చూపించిన విధంగా తీసుకోవాలి. ఇప్పుడు దీన్ని మనం కట్ చేసిన పీసెస్ లాగా విరగ్గొట్టుకుంటే ఊరికే వస్తాయి. ఇంతేనండి, న్యాచురల్ కాఫ్ డ్రాప్స్ రెడీ అయిపోయాయి. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.